రక్తమే జయం పరిచర్య ప్రియ రక్షకుడైన యేసుక్రీస్తు నామమున ఈ ఉదయకాలమున మీ అందరికీ శుభములు కలిగినగాక. వారు నమ్ముచున్నాము ప్రభువా అని ఆయనతో చెప్పిరి అని వాక్యం సెలవిస్తుంది. నా ప్రియ సహోదరి సహోదరులారా, మీ నమ్మిక చొప్పునే మీకు కలుగునుగాక అని దేవుడు సెలవిస్తున్నారు. దేవుడు నీ జీవితంలో కార్యాలు జరిగించడానికి, పని చేయడానికి, తన ప్రత్యేకమైన దీవెనలు నీవు పొందడానికి దేవుని యందు నీవు నమ్మిక ఉంచడం చాలా అవసరం. అది మరచిపోవద్దు. దేవుని యందు నీవు ఉంచే నమ్మికయే నిన్ను బాగు చేస్తుంది, నిన్ను రక్షిస్తుంది, నిన్ను స్వస్థపరుస్తుంది, నిన్ను లేవనెత్తుతుంది, నీకు విజయాన్ని చేకూరుస్తుంది. కాబట్టి దేవుని వాక్యాన్ని చదువుతూ వింటూ ఆయన ఎడల పరిపూర్ణమైన నమ్మికను నీవు ఉంచగలిగితేనే నీ జీవితంలో అసాధ్యమైన ప్రతి కార్యములను దేవుడు సుసాధ్యం పరుస్తాడు. అందుకే దేవుడు అంటున్నాడు, నమ్ముట నీ వలనైతే నమ్మువానికి సమస్తము సాధ్యమని. స్వార్థపూరితమైన లోకంలో జీవిస్తున్న నీకు నాకు ఎంతైనా నమ్మదగిన వారు అంటే మన ప్రభువైన యేసుక్రీస్తు మాత్రమే. నిలకడ లేని ఈ లోకంలో నిజాయితీ, నీతి, ప్రేమ, అనురాగం కరువైన ఈ బంధాలు మధ్య నీకు నాకు ఎంతైనా నమ్మదగిన దేవుడు ఆ యేసు ప్రభువు మాత్రమే. కనుక దేవుని పైన 100% ఆనుకోవడం, భరోసా ఉంచడం అలవరుచుకో, నేర్చుకో. ఆయనకు అసాధ్యమైనది ఈ లోకంలో ఏదీ లేదు. నీకు ఎల్లప్పుడూ ఆయన తోడుగా ఉంటాడు. కనుక దేవునికి సమీపముగా ఉండి ప్రార్థించు. ఏ స్థితిలో ఉన్న ప్రార్థన చేయడం మాత్రము ఆపకు. నేను యెహోవాను, సర్వ శరీరాలకు దేవుడును, నాకు అసాధ్యమైనది ఏదైనా ఉండునని ఆయన అంటున్నాడు. నీ యందు నమ్మిక ఉంచి ఉన్నాను, నేను నడువలసిన మార్గము నాకు తెలియజేయుము అని నీవును కీర్తనకారుని వలె ఆయన వైపు చూచి అడుగు. దేవుడు ప్రతి గడియ నీతో ఉండి, ప్రతి స్థితిలోనూ నీకు తోడై ఉండి ఆయన నీకు బోధించి నడిపించును. నీలో నిజమైన విశ్వాసం మొలకెత్తినప్పుడే నీలోని భయము, ఆందోళన తొలగింపబడుతుంది. కనుక దేవునిపై విశ్వాసముతో అనుకో. నీ స్థితిగతి ఎలాగైనా ఉండవచ్చు, వాటిని చూడకు. దేవునిపై నీవు విశ్వాసముతో ఆయన కార్యాలపై నీవు భరోసా ఉంచి విశ్వసించి ఆయనను చూడు. నీ కార్యాన్ని చూడకు. నీ స్థితిగతి ఎంత దారుణంగా ఉండవచ్చు, వాటిని మార్చడానికి సమర్థవంతైన దేవుడు ఆయన ఉన్నారు. కనుక ఆయనపై ఆధారపడడం నేర్చుకో. ప్రతి స్థితిని మార్చి నీకు విజయాన్ని చేకూర్చే దేవుడు నీ తోడై ఉండి నిన్ను నడిపించునుగాక. ఆమేన్. యేసు రక్తమే జయం పరిచర్యలో మీ సహోదరి. గాడ్ బ్లెస్ యూ.